Chapter 17. Διοδιουσάντες δὲ τὴν Ἀμφιπόλην καὶ Ἀπολλωνίαν ἦλθον εἰς Θεσσαλονικήν, ὅπου ἦν ἡ συναγωγὴ τῶν Ἰουδαίων. Κατὰ δὲ τὸ εἶθος τοῦ Παυλοῦ εἰσῆλθεν πρὸς αὐτοὺς καὶ ἐπὶ σάββατα τρία διελέξατο αὐτοῖς ἀπὸ τῶν Γραφῶν, διανοηγὼν καὶ παρατιθέμενος ὅτι τὸν Χριστὸν ἤδη παθεῖν καὶ ἀναστῆναι ἐκ νεκρῶν, καὶ ὅτι οὗτός ἐστιν ὁ Χριστὸς Ἰησοῦς ὃν ἐγὼ καταγγέλλω ὑμῖν. Καὶ τίνες ἐξ αὐτῶν ἐπίσθησαν καὶ προσεκληρωθεῖσαν τῷ Παυλῷ καὶ τῷ Σιλᾷ, τῶν τε σεβόμενων Հελληνῶν πολυπλῆθος, γυναίκων τε τῶν πρωτῶν οὐκ ὀλίγαι. Προσλαβόμενοι δὲ οἱ Ἰουδαῖοι οἱ ἀφεθοῦντες τῶν ἀγοραίων τίνας ἄνδρας πονηροὺς καὶ ᾤκλοποιησάντες ἐθορύβουν τὴν πόλιν, ἐπιστάντες τέ τε οἰκίᾳ Ἰασόνος, ἐζητοῦν αὐτοὺς ἀγαγεῖν εἰς τὸ δῆμον. Μὴ χειρόντες δὲ αὐτοὺς ἐσύρον τὸν Ἰάσονα καὶ τίνας ἀδέλφους ἐπὶ τοὺς πολιτάρχας, βοοῦντες ὅτι οἱ τὴν οἰκουμενὴν ἀναστατωσάντες οὗτοι καὶ ἐνθάδε παρ᾽ εἶσιν, ὡς ὑποδεδείκθαι Ἰασὼν καὶ οὗτοι πάντες ἀφενάντι τῶν δογματῶν Καισάρος πρασοῦσιν βασιλέα λέγοντες ἕτερον εἶναι Ἰησοῦν. Ἐτάραξαν δὲ τὸν ὄχλον καὶ τοὺς πολιτάρχας ἀκουόντας ταῦτα. Καὶ λαβόντες τὸ ἱκάνον παρὰ τοῦ Ἰασόνος καὶ τῶν λοιπῶν ἀπελύσαν αὐτούς. Οἱ δὲ ἀδέλφοι εὐθέως διὰ τῆς νύκτος ἐξεπέμψαν τόν τε Παῦλον καὶ τὸν Σίλαν εἰς Βηρωίαν, οἵτινες παραγενόμενοι εἰς τὴν συναγωγὴν ἀφηέσαν τῶν Ἰουδαίων. Οὗτοι δὲ ἦσαν εὐγενέστεροι τῶν ἐν Θεσσαλονικῇ, οἵτινες ἐδέξαντο τὸν λόγον μετὰ πάσης προθυμίας τὸ καθ᾽ ἡμέραν, ἀνακρινόντες τὰς Γράφας εἰ ἔκει ταῦτα οὐτώς. Πόλοι μὲν οὖν ἐξ αὐτῶν ἐπιστεύσαν καὶ τῶν Ἑλληνιδῶν γυναικῶν τῶν εὐσκημονῶν καὶ ἀνδρῶν οὐκ ὀλίγοι. Ὡς δὲ ἐγνώσαν οἱ ἀπὸ τῆς Θεσσαλονικῆς Ἰουδαῖοι ὅτι καὶ ἐν τῇ Βηρωίᾳ κατήγγειλε ὑπὸ τοῦ Παύλου ὁ λόγος τοῦ Θεοῦ, ἦλθον κἀκεῖ σαλευόντες τοὺς ὀχλούς. Εὐθέως δὲ τότε τὸν Παῦλον ἐξαπέστειλαν οἱ ἀδέλφοι πορευέσθαι ὡς ἐπὶ τὴν θάλασσαν ὑπομείνονται ὅτε Σίλας καὶ ὁ Τιμόθεος ἐκεί. Οἱ δὲ καθιστώντες τὸν Παῦλον ἠγάγον αὐτὸν ἕως Ἀθήνων, καὶ λαβόντες ἐντολὴν πρὸς τὸν Σίλαν καὶ Τιμόθεον ἵνα ὡς ταχύστα ἐλθόσιν πρὸς αὐτῶν, ἐξηήσαν. Ἐν δὲ ταῖς Ἀθήναις ἐκδεκόμενου αὐτοὺς τοῦ Παύλου παρωξύνατο τὸ πνεῦμα αὐτοῦ ἐν αὐτῷ, θεωροῦντι κατειδωλὸν οὖσαν τὴν πόλιν. Διελέγατο μὲν οὖν ἐν τῇ συναγωγῇ τοῖς Ἰουδαίοις καὶ τοῖς σεβόμενοις καὶ ἐν τῇ ἀγορᾷ κατὰ πᾶσαν ἡμέραν πρὸς τοὺς παρατυγχανόντας. Τίνες δὲ καὶ τῶν Ἐπικουρείων καὶ τῶν Στωίκων φιλοσοφῶν συνεβάλλον αὐτῷ καὶ τίνες ἔλεγον· Τὶ ἂν θέλει ὁ σπερμολόγος οὗτος λεγεῖν; Οἱ δὲ ξένων δαιμονίων δοχὴ καταγγελίους εἶναι ὅτι τὸν Ἰησοῦν καὶ τὴν ἀνάστασιν εὐαγγελιζέτω. Ἐπιλαβόμενοί τε αὐτοῦ ἐπὶ τὸν Ἀρείων πάγον ἠγάγον λέγοντες· Δυνώμεθα γνῶναι τίς ἡ καινὴ αὕτη ἡ ὑπὸ σοῦ λαλούμενη διδάχει. Ξενιζόντα γάρ τινα εἰς φορεῖς εἰς τὰς ἀκοὰς ἡμῶν βουλώμεθα οὖν γνῶναι τί ἂν θέλει ταύτη εἶναι. Ἀθηναῖοι δὲ πάντες καὶ οἱ ἐπιδημοῦντες ξένοι εἰς οὐδὲν ἕτερον οὐ χαίρουν ἢ λέγειν τι καὶ ἀκούειν καινότερον. Στάθης δὲ ὁ Παῦλος ἐν μεσῷ τοῦ Ἀρείου πάγου ἐφεῖ· Ἄνδρες Ἀθηναῖοι, κατὰ πάντα ὡς δεσιδαιμονέστεροὺς ὑμᾶς θεωρῶ. Διερχόμενος γὰρ καὶ ἀναθεωρῶν τὰ σεβάσματα ὑμῶν, ἥρον καὶ βώμον ἐν ᾧ ἐπιγεγράπτω ἀγνώστῳ θεῷ· ὃν οὖν ἀγνοοῦντες οὐ σέβητε, τοῦτον ἐγὼ καταγγέλλω ὑμῖν. Ὁ Θεὸς ὁ ποιήσας τὸν κόσμον καὶ πάντα τὰ ἐν αὐτῷ, οὗτος οὐρανοῦ καὶ γῆς κύριος, ὑπαρχὼν οὐκ ἐν χειροποιητοῖς ναοῖς κατοικεῖ, οὔτε ὑπὸ χειρῶν ἀνθρωπῶν θεραπεύεται, προσδεόμενός τινος αὐτὸς διδὺς πᾶσιν ζωὴν καὶ πνοὴν κατὰ πάντα, ἐποίησεν τε ἐξ ἕνος αἵματος πᾶν ἔθνος ἀνθρώπων κατοικεῖν ἐπὶ πᾶν τὸ πρόσωπον τῆς γῆς, ὁρίσας προστεταγμένους καίρους καὶ τὰς ὁροθεσίας τῆς κατοικίας αὐτῶν. Ζητεῖν τὸν Κύριον, ἢ ἄρα γῆ ψηλαφήσεαν αὐτόν, καὶ εὑρεῖν καί γε οὐ μάκραν ἀπὸ ἕνος ἑκάστου ἡμῶν ὑπαρχόντα. Ἐν αὐτῷ γὰρ ζῶμεν καὶ κινούμεθα καὶ ἐσμεν, ὡς καὶ τίνις τῶν καθ᾽ ὑμᾶς ποιητῶν ἠρεκάσιν, τοῦ γὰρ καὶ γένος ἐσμεν. Γένος οὖν ὑπαρχόντις τοῦ Θεοῦ οὐκ ὀφειλόμην νομιζεῖν χρυσῷ ἢ ἀργύροῳ ἢ λιθῷ χαραγματὶ τέχνης καὶ ἐνθυμήσεως ἀνθρώπου τὸ θεὸν εἶναι ὁμοίον. Τοὺς μὲν οὖν χρόνους τῆς ἀγνοίας ὑπεριδών ὁ Θεός τὰ νοῦν παραγγείλει τοῖς ἀνθρώποις πᾶσιν παντακοῦ μετανοεῖν. Διότι ἑστήσεν ἡμέραν ἐν ᾗ μελεῖ κρινεῖν τὴν οἰκούμενην ἐν δικαιοσύνῃ ἐν ἀνδρὶ ᾧ ὤρισεν πίστιν, παρασκών πάσιν ἀναστήσας αὐτὸν ἐκ νεκρῶν. Ἀκούσαντες δὲ ἀνάστασιν νεκρῶν, οἱ μὲν ἐκκλυάζον, οἱ δὲ εἶπον· Ἀκουσόμεθά σύ πάλιν περὶ τούτου. Καὶ οὐτὸς ὁ Παῦλος ἐξῆλθεν ἐκ μέσου αὐτῶν, τίνες δὲ ἄνδρες κολληθέντες αὐτῷ ἐπίστευσαν, ἐν οἷς καὶ Διονύσιος ὁ Ἀρειοπαγίτης καὶ γυνὴ ὀνόματι Δαμάρις καὶ ἕτεροι σὺν αὐτοῖς.